คืออ่างหินภูด่านหลวงพี่น้อง มื้อนี้ผู้ข้าพาทุกท่านมาชมอ่างใด อ่างหินภูด่านหลวงนี่ มามื้อนี้น้ำแห้งพี่น้อง ปกติอ่างนี่บ่เคยแห้งใด มามื้อนี้น้ำมันนี่แห้งใด นี่คือเป็นอ่างหินภูด่านหลวงนะนี่ ธรรมชาติสร้างมาเลยพี่น้องนี่ คล้ายๆกับภูเขาไฟวันหนึ่งวันงานหนึ่ง หม่องนี้สิเป็นสระปูสระปลาใหญ่เด้ บริเวณนั้น พุทธสถานภูด่านหลวงนี่ ผู้ข้าพาทุกท่านมาชมมื้อนี้ มาบริเวณพุทธสถานภูด่านหลวงนะ นี่เป็นอ่างหินธรรมชาติสร้างมาพี่น้องนี่ เป็นอ่างเนี่ย ปลาหลายเด้ บริเวณนี้นี่ โอ้ ปลาหลายเด้ นี่ โอ้ มีแต่ปลากับปลา เหลียวไปกับผู้ มีฮอดดอกบัวแดงเด้ นี่ ดอกบัวแดงก็มีเด้ นี่ อันนี้คืออ่างหินธรรมชาติสร้างมา อยู่บริเวณพุทธสถาน ผู้ ปลากระตูบักใหญ่พี่น้อง อ่างหินนี่บ่ได้จกเด้ มีแบบธรรมชาติ ธรรมชาติพี่น้อง ปลาก็หลายแท้ๆ พี่น้อง ปลาอยู่บริเวณนั้น พุทธสถานภูด่านหลวงนี่ นี่ เป็นหินเด้ ธรรมชาติ นี่ เจ้าปล่อยปลาเด้ อยู่ภูด่านหลวง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย ผู้ข้าพาทุกท่านมาชมมื้อนี้ มาบริเวณภูด่านหลวง บ้านนาตาลนะพี่น้อง บรรยากาศก็คัก เบิ่งมีแต่ปลา มีแต่ปลา เบิ่งแล้วปลานิลนะพี่น้อง ปลานิลหลายนะ นี่เป็นหมู่นะผม อันนี้เขาเจ้าเลี้ยงไว้เบิ่งแล้วนี่ หลายๆเด้ มีแต่ปลากับปลาเด้ นี่แหละคือสระปูสระปลาอยู่บริเวณพุทธสถานภูด่านหลวงแล้วนี่ ผู้ข้าพาทุกท่านมาชม พามาชมพุทธสถานภูด่านหลวงนะนี่ หมาก็เห่าดีแท้ หมา หมาก็เห่า เห่าแท้ หมาก็ได้ หมาอยู่ในนี่ละ อยู่ในพุทธสถานภูด่านหลวงนี่ อันสระปลานี่ สระปลาหินธรรมชาติเด้อพี่น้อง เจ้าบ่ได้จกเด้ ธรรมชาติสร้างมาแบบนี้ได้ อันหิน อันสระอันนี้นี่ อยู่เป็นพุทธสถานนี่ ธรรมชาติสร้างมาได้นี่ ว่าง่ายว่าเกิดมาก็มีโลดอันนี้ นี่ แต่ว่าอ่างนี่ลึกได้ นี่ เขาเจ้าว่าอ่างนี่ลึกเด้อ อ่างอันนี้ กลุ่มริ้วคักแท้นี่ บ่แน่นะ อาจสิเป็นฮอดเมืองบาดาลก็บ่จัก ทางใต้ลงไปพี่น้องนี่ บ่มีไผฮู้จักว่าง่ายนี่ เพราะมันบ่เคยแห้งจน ปกติหมู่นี้น้ำสิหลายพี่น้อง มามื้อนี้น้ำหลายเลย น้ำก็บ่หลายนะ น้ำลด น้ำลด เบิ่งแล้วนี่ นี่แหละคืออ่างหินภูด่านหลวงแล้วนี่ เบิ่งแล้วเหลียวมานั่งก็เป็นตาย้าน